Let my spirit feel the warmth of your embrace. Let me be a holy habitation where your spirit is pleased to dwell. Oh Lord, I long to know. Last week we were discussing about the woman at the well. గత వారం మనము బావి యొద్ద ఒక స్త్రీ విషయాన్ని మనము ధ్యానిస్తూ ఉన్నాం. Before that we saw how Jesus showed humility. అంతకు ముందుట మనము యేసుప్రభు వారి యొక్క దీనత్వాన్ని గురించి మనం చూసాం. And humility is of a great price in the sight of God. దీనత్వము దేవుని దృష్టికి బహుమూల్యమై ఉంటున్నది. Pride God hates, గర్వాన్ని దేవుడు హేయంగా భావిస్తాడు. but is close to those who are of a humble and a contrite spirit. విరిగి నలిగిన హృదయాన్ని ఆయన ఎంతగానో ప్రేమిస్తాడు. God is great. దేవుడు మహోన్నతుడైన He dwells in the heavens. ఆయన మహాకాశములు He is the creator of the heavens and the earth. ఆయన సర్వలోకాన్ని సృష్టించిన వారైన సృష్టికర్త. Jesus Christ, the Son of God, said, I am meek and lowly. సృష్టికర్త అయిన దేవుని కుమారుడు యేసుప్రభు వారు నేను దీనుడును సాత్వికుడును అంటున్నారు. He came to show the humility and love and compassion that we need to have. ఆయన మరి మనకు దీనత్వము దయాళుత్వముని ఆయన ప్రచురించడానికి వచ్చారు. He is our example. ఆయన మన యొక్క ఉదాహరణగా ఉంటారు. And as he did, we should do. ఆయన ఏ విధంగా చేశారో అదే విధంగా మనం చేయవచ్చు. Don't try to push yourself forward. మిమ్మల్ని మీరు ముందుకు తోసుకు వెళ్ళాలి అని ఆశపడ. Have a gentle spirit. ఒక నమ్రత కలిగిన హృదయం, Have a meek spirit. ఒక సాత్వికమైన హృదయం కలిగి ఉండాలి. God will bless you. దేవుడు మిమ్మల్ని ఆశీర్వదిస్తాడు. Those who are proud, God will resist. గర్వించే వాళ్ళని ఆయన మరి వ్యతిరేకిస్తున్నారు. And we saw that Jesus is drawn to places where people are in need. యేసు ప్రభువారు ఎక్కడైతే అవసరం ఉందో అటువంటి ప్రాంతానికి అటువంటి మనుషుల యొద్దకు ఆయన వెళ్తున్నట్టుగా మనం చూస్తున్నాం. Even if the place is a hard place and a bad place, he won't avoid that place. అక్కడ చాలా తీవ్రమైన ఎండైనా ఉండొచ్చు, చాలా కష్టమైన పరిస్థితులు ఉండొచ్చు, మరి దుష్టమైన ప్రాంతమే ఉండొచ్చు, అయినప్పటికీ కూడా ఆయన ఆ ప్రాంతానికి వెళ్తున్నట్టుగా మనం చూస్తున్నాం. He will go to that place because the need of the people need to hear the words of life. ఎందుకంటే అటువంటి ప్రాంతాల్లో మరి జీవం గురించిన విషయాలు తెలుసుకోవాల్సిన అవసరం ఉన్నదని తెలిసి ఆయన అటువంటి ప్రాంతాలకు వెళ్తున్నారు. Some people try to avoid the hard places. They want to go to nice places to work for God. చాలా మంది మరి అటువంటి కష్టమైన పరిస్థితులకి ప్రాంతాలకు వెళ్లకుండా చాలా అన్ని సౌకర్యాలు ఉన్నటువంటి సుఖకరమైనటువంటి ప్రాంతాల్లో ఉండి దేవుని పరిచయం చేయాలని ఆశపడుతుంటారు. But God reaches out to the places where it is hard and hopeless places. He wants to reach out to those places also. అయితే దేవుడు అటువంటి కష్టమైన ప్రాంతాలకు వెళ్ళి అక్కడున్న వారికి కూడా ఆయన వారందరినీ కూడా సమకూర్చాలని ఆయన ఆశపడుతున్నారు. And if you are a servant of God and God has sent you to a place which is very hard, God will provide refreshment for you there also. అయితే నీవు ఒక దేవుని సేవకుడు అయితే అటువంటి కష్టమైన ప్రాంతాల్లో నువ్వు పరిచయం చేస్తున్నట్లయితే దేవుడు నిన్ను సేద తీర్చడానికి ఆయన నీకు ఆదరించడానికి అక్కడొక భావిని నీకు సమకూరుస్తారు. He will provide encouragement for you. ఆయన నీకు అక్కడ ప్రోత్సాహాన్ని దయచేస్తారు. Don't be discouraged because you're not seeing any fruit. నీవు అక్కడ ఇటువంటి ఫలాన్ని చూడట్లేదు నేను అని నిరుత్సాహపరచనవద్దు. Be faithful to what God has given you. ఆయన నీకు ఇచ్చిన దాంట్లో విశ్వాసంగా నమ్మకమే యోగ్యంగా ఉంది. Surely you will be blessed. నిశ్చయంగా నీవు ఆశీర్వదించబడతావు. Your labor is not in vain. నీ యొక్క ప్రయాసము వ్యర్థం కాదు. Now at that in Samaria when Jesus went, there was a well there. సమరయ ప్రాంతానికి యేసుప్రభు వారు వెళ్ళినప్పుడు అక్కడ ఒక బావి ఉంటున్నది. And he sat beside the well. ఆ బావి యొద్ద ఆయన కూర్చుంటున్నారు. Then a woman came out of the town. ఒక స్త్రీ ఆ ప్రాంతానికి నడుచుకుంటూ వచ్చినది. And that woman had a very colorful history. ఆ యొక్క స్త్రీకి చాలా విచిత్రమైన రంగురంగులైన జీవితం ఉంటున్నది. She had been living with 5 men. ఆమె 5 భర్తలతో కాపురం చేస్తూ, And the one she was living right now was not her husband. ప్రస్తుతానికి ఉంటున్న ఆ వ్యక్తి ఆమె భర్త కూడా కాదు. She was a woman of loose morals. ఆమె చాలా బలహీనమైన నైతిక విలువలు కలిగి ఉంటున్నది. Many times we Christians think, oh, we cannot meet with such people. మనం చాలా సార్లు క్రైస్తవులుగా మనం అటువంటి వారితో మనము కలవకూడదు అని మనం అనుకుంటా ఉంటాం. The Pharisees used to say, no, they are all sinners. We can't mingle with the sinners. పరిసయ్యులు అటువంటి వారిని చూసి ఇటువంటి పాపులతో మనం ఎప్పుడు కూడా సహవాసం కలిగి ఉండకూడదని దూరంగా వెళ్ళిపోతుంటాం. But Jesus came for such people. అయితే యేసు ప్రభువు వారు అటువంటి వారి కొరకు ఆయన వచ్చారు. Those who are bound by Satan. ఎవరైతే శైతాను యొక్క బంధకములో చిక్కి ఉంటున్నారో, Those who have no hope. ఎవరికైతే ఎటువంటి ఆశ లేదో,
He came for those people. అటువంటి వారి కొరకు ఆయన వచ్చారు. This woman is coming out of the town to get water. ఈ స్త్రీ వెలుపలికి ఊరి వెలుపలికి నీళ్లు చదువుకుంటానికి బావి ఎదుకు. Maybe people were talking bad about her. చాలా మంది ఆమె గురించి వ్యతిరేకంగా మాట్లాడుతున్నారు. People gossip about you. ఆమె గురించి మరి రకరకాలుగా మరి గుసగుసలాడుతున్నారు. Maybe about you also people gossip. బహుశా నీ గురించి కూడా అలాగే మరి వ్యతిరేకంగా మాట్లాడుతున్నారు. You have no friends, you have no one, all people talk bad about you. నీకు ఎటువంటి సాంగత్యం గాని ఎటువంటి స్నేహితులు గాని లేక ఆ ఒంటరిగా అయిపోయి నిన్ను అందరూ నీ గురించి వ్యతిరేకంగా చెడుగా మాట్లాడుతున్నారు. But Jesus will never talk bad. He loves you. He'll come to where you are. అయితే ఆయన ఎప్పుడు కూడా యేసు ప్రభువు ఎప్పుడు నీ గురించి చెడుగా మాట్లాడరు, కానీ ఆయన నీకు సహాయం చేయడానికి ఎప్పుడు నీకు సన్నిధిగా ఉండడానికి ఆయన వస్తారు. He wants to help you and solve your problem. ఆయన నీ యొక్క సమస్య నుంచి నీవు సమాధానం పొందటానికి నీ యొద్దకు వస్తారు. Now when that woman came to the well, ఆ స్త్రీ బావి యొద్దకు వచ్చినప్పుడు she came to draw her water. She had a pail to draw the water. ఆమె తన నీళ్లు చదువుకోవడానికి తన బిందె చేతిలో ఉంటుంది. And Jesus started talking to her. యేసు ప్రభువు ఆమెతో సంభాషిస్తున్నారు. He asked her, give me some water. ఆయన అడుగుతున్నారు, అమ్మ సేద తీర్చుకుంటాను, నాకు కొంచెం దప్పికి నీళ్ళు ఇవ్వు అని అడుగుతున్నారు. And she said, how are you talking to me? I'm a Samaritan, you're a Jew. Why are you talking to me? She asked him. ఆ స్త్రీ అంటున్నది, అయ్యా నువ్వు ఒక యూదుడివి, నేను ఒక సమరయ స్త్రీని, నువ్వు నాతో ఏ విధంగా సంభాషిస్తున్నావు అని అడిగి. Because the Jews never had any contact with the Samaritans. ఎందుకంటే యూదులు ఎప్పుడు కూడా సమరయులతో ఎటువంటి సహవాసము కలిగి ఉండరు. They were untouchable. వారిని అంటరాని వారిగా చూస్తూ ఉంటారు. But Jesus came to the Samaritan woman to talk to her. అయితే యేసు ప్రభు వారు ఆ సమరయ స్త్రీతో మాట్లాడడానికి అక్కడ. There is no untouchable person with Jesus. ఆయనకి అంటరాని వారు అటువంటి వ్యక్తి ఎవరు కూడా లేరు. You might have sinned terribly. నువ్వు ఎంతో ఘోర పాపములు చేసి ఉన్నావు. You might have done horrible things in your life. నువ్వు జీవితంలో బహువైన హేయమైన క్రియలు చేసి ఉండొచ్చు. But he will never reject you. ఆయన ఎన్నప్పుడు నీకు తృణీకరించరు. He will come to you. ఆయన నీ యొద్దకు వస్తారు. He wants to save you. ఆయన నిన్ను రక్షించాలని ఆశపడు. He came to the well and waiting for that woman to come. ఆయన ఆ బావి యొద్దకు నిల్చుండి ఆయన నిన్ను రక్షించాలని కోరుతున్నారు. The Jews may not have relationship with you, but I have come to give you life. యూదులకు నీతో సహవాసం సాంగత్యం లేదు, కానీ నేను నీ యొక్క జీవం ఉండటానికి నీ యొద్దకు వచ్చి ఉంటున్నాను. Now he asked her for some water. మొదటిగా ఆయన దప్పిక తీర్చుకున్నానికి దాహం అడిగారు. And then he said, if you knew the person who was talking to you, you will ask me, I'll give you living water. అడుగుతున్న వారు ఎవరో నీకు తెలిసినట్లయితే, అమ్మ నువ్వు ఆయన్ని జీవజలాలు అడుగుతూ ఆయన నీకు జీవజలాన్ని ఇస్తారు అంటున్నారు. She couldn't understand those things. ఆమెకి ఈ విషయాలు ఏమీ అర్థం కాలేదు. She was only thinking of the water in the well. ఆమె కేవలము నీటి గురించి ఆలోచిస్తున్నది. In John chapter 4 verse 11, the woman said unto him, Sir, you have nothing to draw with, and the well is deep. Where are you going to get that living water? యోహాను సువార్త 4:11 ఈ విధంగా రాయబడి ఉంటుంది. అప్పుడు ఆ స్త్రీ, అయ్యా ఈ బావి లోతైనది, చేదుకొనుటకు నీకేదియూ లేదే, ఆ జీవజలము ఎలాగూ నీకు దొరుకును. See, the wells that people have dug are very deep, it says. The well is deep, she said. అయితే అక్కడ ఆ బావి చాలా లోతైనదిగా తవ్వినట్టుగా ఉన్నదిగా మనం చూస్తున్నాం. Difficult to get the water. ఆ నీటిని చేదుకొనుటకు ఎంతో కష్టమై ఉంటుంది. You have to struggle to get a little pail of water. ఆ చిన్న ఒక బిందె నీళ్లు చేదుట ఎంతో కష్టమై ఉంటున్నది. You know, many people have made so many pilgrimages to get one little pail of water. చాలా మంది తీర్థయాత్రలు చేసి ఒక చెంబుడు నీళ్లు తీసుకురావడానికి ఎంతో ప్రయాసపడుతుంది. They struggle and go through so much of suffering to have a short little pail of water will satisfy for a short time. చాలా మంది ఎంతో ప్రయాసపడి కష్టపడి అనేక తమ దేహాన్ని మరి నష్టపరుచుకుంటూ అనేక ప్రాంతాలకు వెళ్ళి ఒక మగ్గు నీళ్లు తీసుకుని వచ్చి ఆ కొద్ది క్షణాల వరకు ఉండే ఆ నీటిని తీసుకొచ్చి కష్టపడి. For the short time they spend it that in the pilgrimage they'll be so happy and hysterical, but when they come back everything is gone. మరి చరిత్రాత్మకమైన ఆ పురాణాత్మకమైన మరి ఆ పుణ్యక్షేత్రాలు దర్శించి ఆ కొద్ది క్షణాలు మాత్రం ఆనందంతో ఉండి ఆ తర్వాత వెనకాలకు వచ్చి మళ్ళీ నిరాశతో. For all your struggle you just get one pail of water. నువ్వు పడిన ప్రయాసం అంతటి కూడా ఒక కొంచెము పాత్రలో నీళ్లు మాత్రమే దక్కుతాయి. Soon it's over. అయిపోయిన వెంటనే No lasting peace. దాంట్లో మరి నిత్యం ఉండే శాంతి. Again you have to go next year again. మళ్ళీ తిరిగి వచ్చే సంవత్సరం నువ్వు అక్కడికి Repeated pilgrimages. ప్రతి సంవత్సరము అటువంటి పుణ్యక్షేత్రాలు దర్శిస్తుండాలి. All to get one pail of water. అంత దూరం దర్శించి ఒక చిన్న పాత్రలో నీళ్లు తీసుకుంటాం. Jesus said, whoever drinks of this water will thirst again. ఈ బావిలో నీళ్లు త్రాగువారి మళ్ళీ తిరిగి తప్పికొనును. All our religions that we make, we will keep on getting thirsty again and again. It will not satisfy us. మనము నిర్మించుకున్న మతంలో మనం ఎంత ప్రయాసపడినా తిరిగి తప్పికొంటూనే ఉంటాము. We keep on going back to get again one more pail. మనం
దప్పికొని మరొకసారి మళ్ళీ చేదుకొని కొంచెము పుణ్యవారంగానే ఉంటాము. But Jesus said, the water I give you will satisfy you forever. నేనిచ్చు ఆ జలము నిత్యము అనంతకాలం వరకు నీకు తృప్తిపరిచేదిగా ఉంటుంది. Whoever drinks the water I give shall never thirst again. నేనిచ్చు నీళ్లు త్రాగువాడు మరి ఎన్నడూ దప్పికొనడు అంటున్నారు. So then that woman asked him అయితే ఆ స్త్రీ తర్వాత అడుగుతున్నది in verse 12, 12వ వచనంలో, are you greater than our father Jacob, who gave us the well and who drank from it, and his children and cattle? తానును తన కుమారులను పశువులను ఈ బాలును నీళ్లు త్రాగి మాకిచ్చిన మన తండ్రి అయిన యాకోబు కంటే నీవు గొప్పవాడవా? Many people have this question చాలా మందికి ఇటువంటి ప్రశ్న ఉంటున్నది. when they are confronted with Jesus. ఎప్పుడైతే వారు యేసు ప్రభువును ఎదుర్కొంటున్నారు, Is this Jesus greater than all the religions of our forefathers? ఈ యేసు ప్రభు వారు మా పూర్వీకులైన తండ్రులైనటువంటి దేవుళ్ళ దేవతల కంటే గొప్పవాడా? Who is this Jesus? ఎవరు ఈ యేసు? Our forefathers have been following this religion and we have been following from generations. How do you say Jesus can help you? మా పూర్వీకులు మరి తరతరాలుగా మేము ఆరాధిస్తున్న మా దేవుడి కంటే మా మతం కంటే ఈయన గొప్పవాడా? Is this Jesus greater than our religions that we are following? మా మతముల కంటే మేము పాటిస్తున్న మతముల కంటే ఈ యేసు గొప్పవాడా? Many have these questions in their mind. చాలా మందికి ఇటువంటి సమస్య, ఇటువంటి ప్రశ్న వాళ్ళ జీవితంలో. But I am here to tell you, అయితే నేను ఈ దినమున మీతో నిశ్చయంగా చెప్తాను, all that man-made religions can never satisfy you. మనుషులు నిర్మించిన మతాలు ఎన్నటికి కూడా మరి నిన్ను రక్షింపలేరవు. Just a pail of water. ఒక చిన్న పాత్రలోని నీటి, You finish the water ఆ నీరు త్రాగి కథ అయిపోయింది, and again you are thirsty. తిరిగి నువ్వు దప్పుకుంటావు. This Jesus whom I am talking to you about, ఈ యేసు గురించి నేను నీతో మాట్లాడాలని ఆశపడుతున్నాను. he can satisfy you forever. ఆయన నీకు నిత్యము తృప్తిగా ఉండేటటువంటి జలమును, He is greater than all ఆయన అందరికంటే శ్రేష్ఠుడు, because he is the Son of God. ఎందుకంటే ఆయన దేవుని కుమారుడు, He is the creator. ఆయన సృష్టికర్త. He made you. ఆయన నిన్ను సృష్టించి, He made me. ఆయన నన్ను సృష్టించి, He came down to help us. ఆయన పైనుండి దిగి నిన్ను రక్షించడానికి వచ్చాడు. He lived as a man on this earth just to save us from our sins. ఆయన ఈ లోకంలో ఒక మానవుడిగా నిన్ను నన్ను రక్షించడానికి మానవుగా జీవించారు. He is the source of living water. ఆయన జీవం జలానికి సూట అంటున్నారు. He is not just a pail of water. ఆయన కేవలము కొద్ది పాత్రలో నీళ్లు. Jesus said, if anyone is thirsty, come to me and drink, and from your belly will flow rivers of living water. ఎవరైతే ఈ జీవజలంలో నీళ్లు త్రాగుతారో వారి లోపల నుండి జీవజలపు ఊట బయటకు వచ్చిన అంటున్నారు. It will be a river. అది జీవజల ఊట నదిలాగా ప్రవహించింది. The joy of God will be like a river out of you. మరి ఆనంద జలము నీలో నుంచి పొంగిపోటు బయటకు వచ్చింది. You will always be flowing with God's glory and God's joy and God's peace. అది ఎల్లప్పుడూ కూడా దేవుని మహిమ, దేవుని ఆనందము, దేవుని యొక్క శాంతితో నిండి బయటకు ఊరలుగా పారుతున్నది. Not just when you go for pilgrimage. ఆ కేవలం పుణ్యక్షేత్రం ధరించిన సమయం మాత్రం వరకే కాదు. This Jesus that I am talking to you about is greater than all. ఈ యేసు మరి అందరికంటే అందరిలో శ్రేష్ఠుడే అంటున్నారు. So this woman had a doubt. అయితే ఈ స్త్రీకి ఒక అనుమానం వచ్చినది. Are you greater than the forefathers believed? మా పూర్వీకులు నమ్మిన ఆయన కంటే నువ్వు గొప్పవాడువా? She couldn't understand. ఆమెకు అర్థం కాలేదు. And Jesus then moved into another plane. అయితే యేసు ప్రభువారు ఇంకొక దృష్టాంతంలోనికి, Many times when we just talk to people at the level, they don't understand. They just only think physical terms. మనం మాట్లాడేటప్పుడు అందరూ కూడా బాహ్యమైన విషయాల గురించి భావించి అర్థం చేసుకోలేటువంటి పరిస్థితుల్లో ఉంటారు. But Jesus now started moving into the supernatural. ఆయన ఆధ్యాత్మికమైన మరి అలౌకికమైన ఒక దిశలో ఆయన మాట్లాడుతున్నారు. He said, call your husband. ఆయన అంటున్నారు, నీ భర్తను పిలువు. She said, I have no husband. ఆమె అంటున్నారు, నాకు భర్త లేడు. And Jesus knew exactly what her life was. యేసు ప్రభు వారికి ఆమె జీవితం ఏమైంటున్నది అనేది స్పష్టంగా తెలుసు. He was using the gift of the Holy Spirit, ఆయన పవిత్రాత్మ యొక్క వరాన్ని ఆయన ఉపయోగిస్తున్నారు. which is also available for the believers who are working for God. You can also move in the gifts of the Holy Spirit. అయితే దేవుని యొక్క పరిచర్య చేసే ప్రతి ఒక్క విశ్వాసుడైన సహోదరుని కూడా ఈ పవిత్రాత్మ వరం అనేది మరి ఉపలబ్ధమైనది. And when Jesus revealed to her that the one that she's living with was not her husband, but she had already 5 husbands, she immediately understood that he's a prophet. ఎప్పుడైతే యేసు ప్రభువు వారు ఆమె జీవితం గురించి ఆమెకి చెప్పారో, అమ్మా నీవు ఇప్పుడు ఉంటున్న వ్యక్తి నీ భర్త కాదు, అయితే నీకు 5 భర్తలు ముందే ఉన్నారని ఎప్పుడైతే ఆయన చెప్పినప్పుడు ఆమె వెంటనే ఈయన ఒక పెద్ద ప్రవక్త అని గ్రహించినది. And she started believing in Jesus. వెంటనే ఆమె విశ్వసించుట ప్రారంభించింది. And she understood that he's the Son of God. వెంటనే ఆమె ఈయన దేవుని కుమారుని గ్రహించింది. If you are ministering for God, if you are a servant of God and a pastor,
Ask God for the gifts of the Spirit that you can minister effectively. నువ్వు ఒక దేవుని యొక్క పరిచారకుడు అయితే, ఒక పాస్టర్ గా మరి కాపరిగా ఉన్నట్లయితే, నువ్వు దేవుని యొక్క ఆత్మ వరదానం కొరకు నువ్వు ప్రార్థన చేసినట్లయితే దేవుడు నిన్ను గొప్పగా ఉపయోగించుకుంటాడు. There are so many who are blinded, they are not able to understand the things of the Spirit. చాలా మంది మరి ఆధ్యాత్మిక విషయాల్లో అందులుగా జీవిస్తున్నారు. But we as Christians, when we move in the gifts of the Spirit and move in supernatural signs and wonders, people will be touched. ఒకవేళ మనం క్రైస్తవులందరూ కూడా మరి దేవుని యొక్క అలౌకిక ఆత్మీయ శక్తితోటి మరి నడిపింపబడినట్లయితే దేవుడు అనేక మంది మరి ముట్టుబడతారు. Don't reject the gifts of the Holy Spirit. దేవుని యొక్క వరాలని వరదానాలన్నీ విడిచిపెట్టవద్దు. Don't say it's only for the olden times. ఈ విధంగా ఎప్పుడు భావించకూడదు, అది పాత నిబంధన సమయంలో ఆ దినముల కొరకే, It's only for the apostles. Don't say that. ఇది కేవలం అపోస్తలులకు మాత్రమే ఇవ్వబడింది. Even today, ఈ దినమున కూడా there are people who are in darkness who need to see the power of God. ఎంతో మంది అంధకారంలో వారు మరి వెలుగును చూడాల్సిన అవసరం ఎంతో ఉంటున్నది. They need to see the glory of God. వారు దేవుని మహిమ చూడాల్సిన అవసరం ఎంతో ఉంటున్నది. And their eyes will be opened when they see the glory of God. ఎప్పుడైతే వారి కళ్ళు తెరబడతాయో అప్పుడే వారు దేవుని మహిమను చూడగలుగుతారు. This woman's eyes were opened. ఈ యొక్క స్త్రీ యొక్క కళ్ళు తెరబడుతున్నవి. And immediately she took off into a different level. She said, "You're a prophet." ఆమె వెంటనే మరి బాహ్య రీతి నుంచి ఆత్మిక దృష్టిలో మరి వెళ్ళి ఆమె గ్రహించినది ఈయన ఒక భవిష్యవక్త అని. And soon she believed that, okay, this is the Messiah. She came to understand. వెంటనే ఆమె ఈయన మెస్సయ్య అయిన రక్షకుడైనాడని గ్రహించి ఆమె అంగీకరించినది. And she did one very important thing. ఆమె ఒక గొప్ప కార్యాన్ని చేసింది. In verse 28, 28వ వచనంలో, when she came to believe that Jesus Christ is the Messiah, ఎప్పుడైతే ఆయన యేసు మెస్సయ్య రక్షకుడని గ్రహించినదో, in verse 28 it says, the woman left her water pot and went her way into the city and told the other people. 28వ వచనంలో, ఆ స్త్రీ తన కుండ విడిచిపెట్టి ఊర్లోనికి వెళ్ళి, మీరు వచ్చి నేను చేసినవని నాతో చెప్పిన మనిషిని చూడుడి. See, when you come to know Jesus, మీరు ఎప్పుడైతే దేవుని తెలుసుకుంటారో, యేసుని తెలుసుకుంటారో, you have to leave your old water pots. మీ యొక్క పాత పాత్రలను కుండలను విడిచిపెట్టాలి. You cannot hang on to the water pot and then hang on to the Jesus also. ఆ పాత కుండలను పట్టుకొని యేసు ప్రభువుని కూడా పట్టుకొని ఉండాలని ఆశపడవద్దు. When you get the living water from Jesus, ఎప్పుడైతే జీవ జలాలు నీకు దొరుకుతున్నావో, leave aside the old ones. ఆ పాత పాత్రలను విడిచిపెట్టి. There are many people who want to keep both together. చాలా మంది ఆ రెండు కూడా పట్టుకోవాలని ప్రయాసం. Oh, I've been believing this all my life. నేను నా జీవితం అంతా కూడా ఈ విషయాన్ని నేను నమ్ముతూ వస్తున్నాను. Okay, I will add Jesus also to that. నేను దీనికి మరొక వ్యక్తిని కూడా జోడిస్తాను, యేసుని కూడా జోడిస్తాను. It doesn't work like that. ఆ విధంగా మరి పనిచేయదు. When you come to Jesus, ఎప్పుడైతే నువ్వు యేసు యొద్దకు వస్తావు, you have to cut off the old life. నువ్వు నీ పాతలన్నిటి కూడా విడిచిపెట్టాలి. Your old beliefs, throw it away. నీ పాత నమ్మకాలన్నిటి విడిచిపెట్టాలి. You have to leave it. అన్నిటిని కూడా సమస్త విడిచి. The woman left her pot and went back. ఆ స్త్రీ ఆ కుండను విడిచిపెట్టి వెనక్కి వెళ్ళింది. Her source of water, she left it there. తన మరి ఆ పాత్రలో నీటిని కావాలనుకున్న వాటిని కూడా Because she found the living water. ఎందుకంటే ఆమె జీవ జలాన్ని కనుగొంది. Many times people have gone to so many religions and so many pilgrimages, చాలా మంది అనేకమైన మతాలకి అనేకమైన పుణ్యక్షేత్రాలు దర్శిస్తూ ఉంటారు. but you have not been satisfied. అయితే నువ్వు తృప్తి చెందలేదు. When you come to Jesus, నువ్వు యేసు యొద్దకు వచ్చినప్పుడు leave aside the old things. పాతవన్నీ కూడా విడిచిపెట్టు. Give your heart and soul to Jesus. నీ యొక్క హృదయం మనసు దేవునికి సమర్పించు. Follow him wholeheartedly. ఆయన్ని మనస్ఫూర్తిగా Leave aside your past. నీ పాత జీవితాన్ని విడిచిపెట్టి, All your past beliefs, leave it aside. నీ పాత నమ్మకాలు అన్నిటిని విడిచిపెట్టి, Because many things that we have made, it's all man-made things. మనం పాటిస్తున్న ఆచరిస్తున్నవన్నీ కూడా మనుషులు నిర్మించినవి ఉంటున్నాయి. What man makes cannot satisfy us. మనుషులు సిద్ధపరిచి తయారు చేసి నిర్మించినవి ఎప్పుడు కూడా మన తృప్తిపరచనేరవు. Only what God gives can satisfy you. ఏదైతే దేవుడు మనకు అనుగ్రహిస్తాడో దాదే మన తృప్తిపరచ. When you experience life in Jesus, ఒకవేళ మనం దేవుని యేసులో మరి జీవిత కలిగి ఉన్నట్టయితే, follow him with all your heart, with all your mind, with all your soul. నీ పూర్ణ హృదయంతో, పూర్ణ మనసుతో, పూర్ణ శక్తితో ఆయన వెంబడించు. Don't keep one leg here and one leg there. ఒక కాలు ఇందులో ఒక కాలు అందులో వేయొద్దు. Don't try to join everything together. అన్నిటి ఒకసారి సమకూర్చాలని ఆశపడవు. God said, I will never share my position with anyone else. దేవుడు తన స్థానాన్ని ఇతరులతో నేను పంచుకోను అంటున్నారు. When the Lord comes into your life, let him have complete, let him be the master of your life. ఎప్పుడైతే దేవుడు నీ హృదయానికి వచ్చారో ఆయన నీ హృదయ యజమానిగా ఉన్న నువ్వు. And this woman was able to leave the old life and she took the new life. ఈ స్త్రీ తన పాత జీవితాన్ని విడిచిపెట్టి నూతనమైన జీవితాన్ని తీసుకుంటానికి And she went back to the town and told everybody, hey, this is the Christ, I have found the Christ. ఆమె నూతన జీవితాన్ని గ్రహించి ఊరిలోనికి వెళ్ళి అందరికి కూడా నేను మెస్సయ్యను కనుగొన్నాను, వచ్చి చూడండి అని చెప్తున్నది. A woman who was living in a bad life before totally changed. ఒక స్త్రీ పాపంలో ఉంటున్నటువంటి ఆ స్త్రీ తన జీవితం మొత్తం కూడా మారిపోయింది. Maybe people are talking bad about her, but now everyone heard what she was saying.
అయితే ఇంతకు ముందు ఆమె గురించి చెడుగా మాట్లాడుతున్న వారందరూ కూడా ఇప్పుడు ఆమె మాట్లాడుతుంటే వింటున్నారు. He said, come, let me see what you have found. అంటున్నారు, నువ్వు ఏం కనుగొన్నావు, మేము కూడా వచ్చి చూస్తాం. They all came and they all believed. వాళ్ళందరూ కూడా వచ్చి చూచి విశ్వసించారు. See, your life may have done many bad things in your life. నీ జీవితంలో నువ్వు ఎన్నో చెడు పనులు చేసి ఉండొచ్చు. But don't give up. అయితే విడిచిపెట్టవద్దు. Come to Jesus. మరి యేసు యొద్దకు రా. He will change your life. ఆయన నీ జీవితాన్ని And through you, he will bless many people. నీ ద్వారా అనేకులను ఆశీర్వదిస్తాడు. Through this woman, the whole town was blessed. ఈ యొక్క స్త్రీ ద్వారా నగరం అంతా కూడా మరి కాపాడబడింది. See, our life is given to us, we have a short life. మనకి ఒక కొద్ది జీవితం ఇవ్వబడింది. Let our life be a blessing to many people. ఈ కొద్ది జీవితం ఇతరులకు ఆశీర్వాదకరం. Let us not waste our life మన జీవితాన్ని వ్యర్థంగా ఖర్చు పెట్టి in sinful things, పాపపూరితమైన జీవితం, in bad pursuits, దీని తప్పుడు మార్గాల్లో just going after money and business. Not waste your life. కేవలము ధనం గురించి మరి వ్యాపారం గురించి పరిగెత్తూ ఉంటాం కాదు. Let your life be a blessing to many people. ఈ యొక్క జీవితం ఇతరులకు ఆశీర్వాదకరంగా ఉండాలి. Come to the source of living water మరి జీవజలపు ఊట ఎదుకు రండి. and drink of the living water. ఆ జీవజలపు ఊట నుండి మీరు దప్పి తీర్చుకోండి. Your life will change నీ జీవితం మారిపోతున్నది. and you will be a mighty instrument in the hand of God to bless many people. దేవుని చేతిలో ఒక మంచి ఆయుధంగా నువ్వు అనేకులకు ఆశీర్వాదకరంగా ఉంటావు. The world is in darkness. ఈ దినము లోకంలో అంధకారంలో ఉంటున్నది. So much of sin and wickedness is going on. చాలా ఘోర పాపములో అంధకారంలో God sees all that is happening. దేవుడు అన్ని కూడా చూస్తున్నారు. He wants to touch the people. ఆయన మనుషులను తట్టాలని He wants to change people's lives. ఆయన జీవితాన్ని మార్చాలని ఆశపడుతున్నాడు. He wants to bring them to fellowship with Him. ఆయన వారితో సహవాసానికి He's looking for people whose hearts are perfect towards Him. ఆయన ఎవరి హృదయం అయితే సిద్ధంగా ఉంటుందో, ఎవరి హృదయం అయితే ఆయన పరిచర్యకు వాడుకోవడానికి ఇష్టంగా ఉంటుందో ఆయన ఎదురు చూస్తున్నాడు. Why don't you be one of those people? నువ్వు వాటిలో ఒకటిగా ఎందుకు ఉండకూడదు? Why don't I be one of those people? నేను వాటిలో ఒకటిగా ఎందుకు ఉండకూడదు? Finally, when we stand before God, మనము ఆఖరిగా దేవుని ఎదుట మనం నిలబడినప్పుడు we should not be ashamed of what we have done on this earth. మనం చేసిన వారి విషయమై మనం సిగ్గుపడకూడదు. We should not be ashamed, "Arey, I wasted all my opportunities. నాకున్న అవకాశాలన్నీ నేను దుర్వినియోగపరుచుకున్నానే" అని సిగ్గుపడకు. I wasted my life going after things which were just giving me one pail of water. I'm just going after those things." నా జీవితం అంతటి కూడా ఒక చిన్న పాత్రలోని నీటి కొరకై నేను నా జీవితం అంతా వెచ్చించి నేను వ్యర్థం చేసుకున్నాను. Don't feel sorry. I've never been a blessing to anyone. నేను ఇతరులకు ఎవరు కూడా ఆశీర్వాదం వల్ల నేను సిగ్గుపడవద్దు. When we stand before God, మనం దేవుని సన్నిధిలో నిలిచినప్పుడు let this be our desire. ఇది మన హృదయ వాంఛ ఉండాలి. To hear the word of God says, "My son, my daughter, I am pleased with what you have done. అలా నమ్ముకుని నుంచి దాసుడా అని అనిపించుకోవాల్సిన వారం వింటున్నాం. Come into my dwelling place, my son." నేనుంటున్నట్టు నివాసస్థానానికి రా నా కుమారుడా అని ఆహ్వానించు. We want to hear that word of commendation from God. దేవుడు ఈ విధమైన ఆహ్వానం మనసు వినటానికి ఆశపడగలిగి ఉన్నాడు. Live your life in such a way అటువంటి జీవితం కలిగి జీవించు. that your life will impact others నీ జీవితం ఇతరులకు ఒక ప్రోత్సాహంగా ఉంటుంది. and will be a blessing to many. నీ యొక్క జీవితం ఇతరులకు ఆశీర్వాదకరంగా. God wants to reach out to the world. దేవుడు అనేకుల వద్దకు చేరాలని ఆశపడుతున్నాడు. The Lord said, "You are the light of the world." దేవుడు అంటున్నారు, నీవు లోకానికి వెలుగై ఉంటున్నావు. Through you, the people who are in darkness will come to know Jesus. నీ ద్వారా అంధకారంలో ఉంటున్న వారు యేసును కనుగొనగలరు. Don't waste your life in silly pursuits. నీ జీవితాన్ని వ్యర్థమైన వాటి కొరకు వెచ్చించవద్దు. Come to Jesus first of all and drink of the living water. మొట్టమొదటిగా దేవుని యేసుని వద్దకు వచ్చి ఆ జీవజలాన్ని త్రాగండి. And out of your life, living waters will flow out of your life. నీ జీవితంలో నుంచి జీవజలటు ఊట బయటకు వచ్చి అనేకులకు And bless many people who are thirsty. మరి దప్పికొన్న వారందరికీ దప్పిక తీర్చేటువంటి ఆశీర్వాదకరంగా ఉండండి. Have you ever come to Jesus for this living water? నీ జీవితంలో ఎప్పుడైనా నువ్వు ఆ జీవజలం యేసు వద్దకు వచ్చావా? Are you still struggling with all the sins in your life? ఇప్పుడు కూడా నీ జీవితంలో అనేకమైన పాపంలోంచి చిక్కుల్లోంచి నువ్వు పడి మరి బాధపడుతున్నావు. Are you bound by evil habits? నువ్వు శైతాను యొక్క మరి దురలవాట్ల బానిసత్వంలో Maybe people are talking bad about you. నీ గురించి ఇంకా అనేకులు చెడుగా మాట్లాడుతున్నారు. You have no friends. నీకు స్నేహితులు లేరా? Why don't you come to the one who loves you? నిన్ను ప్రేమించే ఆ యేసు వద్దకు ఎందుకు రావు నువ్వు? The one who has done everything for you. నీ కొరకు సమస్తం చేశారు ఆయన. The one who paid the price on the cross for you. నీ కొరకు ఆయన నీ పాప భారాన్నంతా కూడా శిలువ మీద వెచ్చించారు ఆయన. The one who wants to give you new life. ఆయన నీకు ఒక నూతన జీవాలను ఆశపడతారు. He will give you waters which will satisfy you. ఆయన నీకు జీవజలాన్ని ఇచ్చి నిన్ను తృప్తిపరుస్తారు. He will satisfy all the hurts and all the desires in your heart, which is good desires. He will satisfy all the good desires. నీకున్నటువంటి మంచి మరి ఉద్దేశాలన్నీ కూడా ఆయన సఫలీకృతం చేస్తారు. He will take away the bad things from you. ఆయన నీ జీవితంలో ప్రతి చెడుని తీసివేస్తారు. You will be a blessing to many people. అనేకులకు ఆశీర్వాదకరంగా Your life will count on this earth.
నీ జీవితము ఈ లోకంలో లెక్కింపబడు. Your life will not be wasted. నీ జీవితము వ్యర్థంగా వెచ్చింపబడు. Why didn't you give a life to Him? నీ జీవితాన్ని ఎందుకు ఆయనకు సమర్పించుకో? Pray with me. నాతో కూడా ప్రార్థించు. Confess your sins. నీ పాపములు ఒప్పుకోండి. Repent of your sins. పాపములు పశ్చాత్తాపడండి. Turn away from them. పాపం నుంచి తిరిగి మారండి. Make a decision in your heart. నీ హృదయంలో ఒక తీర్మానం చేసుకో. From today, ఈ దినము నుండి I want to drink that living water. నేను ఆ జీవితాన్ని నేను త్రాగుతాను. I want the life of God in me. నాకు దేవుని యొక్క జీవం నాలో ఉండాలని ఆశపడతాను. I want to follow God. నేను దేవుని వెంబడిస్తాను. I don't want my life to be wasted. నా జీవితం వ్యర్థంగా వెచ్చింపబడి నాకు ఇష్టం లేదు. I want to be a blessing to many people. నేను అనేకులకు ఆశీర్వాదకరంగా జీవిస్తాను. Make a decision. ఈ దినమున మీరు తీర్మానం. I will not continue in the same thing that I've been doing all these years. ఇన్ని సంవత్సరాలు మరి గతిస్తున్న పాప జీవితంలో నేను జీవించను. If you have been following many religions and or whatever you have been following, maybe you have not found satisfaction. ఒకళ్ళ నీ జీవితంలో అనేక మతములను నువ్వు వెంబడిస్తూ నీ జీవితంలో తృప్తి లేకుండా, సంతృప్తి లేకుండా, శాంతి లేకుండా ఉంటున్నావేమో. Maybe you have gone to many pilgrimages. నువ్వు అనేక పుణ్యక్షేత్రాలు దర్శించావు. But you are not satisfied. అయితే నువ్వు తృప్తి చెందలేదు. When you come back from the pilgrimage, you are back in the same condition. నువ్వు ఆ పుణ్యక్షేత్రం నుంచి తిరిగి వచ్చి మళ్ళీ పాత జీవితంలోనే జీవిస్తున్నావేమో. Again the same old problems. ఆ మళ్ళీ పాత సమస్యలు తిరిగి వచ్చి. Why didn't you come to the source of living water? నువ్వు ఆ జీవజలపు ఊటి యొద్దకు ఎందుకు రావు? Jesus is the only one who can satisfy you. ఆ యేసు ఒక్కడే నీ జీవితాన్ని తృప్తిపరచగలదు. Why didn't you pray with me? నాతో మీరు ఎందుకు ప్రార్థించు. Commit your life to Him. నీ జీవితాన్ని సమర్పించుకో. ఆయన Today He'll change your life. ఈ దినమున అన్ని జీవితాన్ని మారుస్తారు. He has promised. ఆయన వాగ్దానం Whoever comes to me, I will never cast away. నా యొద్దకు వచ్చి వారు నిన్ను ఎన్నడూ త్రోసిపుచ్చును అంటున్నారు. He said, I am standing at the door of your heart and knocking. నేను నీ హృదయ ద్వారం యొద్ద తట్టి నేను ఎదురు చూస్తున్నాను. If you open the door of your heart నీ హృదయ ద్వారం మీరు తెరిచినప్పుడు and invite Him into your life, నీ జీవితంలోకి ఆహ్వానించినప్పుడు He will come. ఆయన వస్తారు. He will never reject you. ఆయన ఎన్నటికి నేను తృణీకరించను. He never rejected that woman who had 5 who was living in adultery. మరి ఆ సమరయ స్త్రీ మరి వ్యభిచారంలో జీవిస్తూ 5 భర్తలు ఉంటున్న ఆయన తృణీకరించలేదు. He will never reject you. ఆయన నిన్ను కూడా తృణీకరించరు. He will change you. ఆయన నీ జీవితాన్ని మారుస్తారు. He will make something new out of your life. ఆయన నీ జీవితం నుంచి ఒక కొత్తదనాన్ని ఆయన. You are not beyond hope. ఆయన ఆశారహితంగా నువ్వు లేవు. There is always hope for you. నీ జీవితంలో ఒక ఆశ ఉంటున్నది. God is almighty. దేవుడు సర్వశక్తిమంతుడైన He దేవుడు. can change any situation. ఆయన ప్రతి ఒక్క పరిస్థితిని మార్చగల సామర్థ్యం. Why don't you pray with me? నాతో కూడా మీరు ఎందుకు ప్రార్థన చేయకూడదు? Pray sincerely. సిన్సియర్గా మీరు ప్రార్థన చేయాలని ఆశ. Lord Jesus, ప్రేమగల యేసు, I am a sinner. నేను ఒక పాపిని. I have done many wrong things. నేను ఎన్నో పాపములు చేసి ఉన్నాను. I have grieved you. నేను నిన్ను దుఃఖపరిచాను. I have lived in sin. నేను పాపములు జీవించాను. Forgive me, Lord. నన్ను క్షమించు. I believe you died on the cross for my sins. నా కొరకు నీ శిలువలో మరణించానని విశ్వసిస్తున్నాను. I believe you shed your blood to wash me from my sins. మీరు నా కొరకు శిలువలో రక్తాన్ని కార్చి నా పాపములను కడిగి వేశారు. Change my life, O Lord. నా జీవితాన్ని మార్చు. Come into my life. నా జీవితంలోనికి రా. Make me your child. నన్ను నీ కుమారునిగా చేసుకో. I will follow you the rest of my life. నేను నా జీవితమంతటి కూడా నేను వెంబడిస్తాను. Thank you for hearing my prayer. నా ప్రార్థన ఆలకిస్తున్నందుకు నీకు వందనాలు. In Jesus' name I pray. యేసు పరిశుద్ధ నామమున ప్రార్థన. Amen. ఆమేన్. Lord, I pray for those who are sick. ప్రభువా, వ్యాధిగ్రస్తుల కొరకు నేను ప్రార్థన చేస్తున్నాను. Heal them, Lord. ప్రభువా, వారిని ముట్టండి. Whatever be the sickness, వారి జీవితంలో ఎటువంటి వ్యాధి అయినప్పటికీ it's not difficult for you, Lord, అది నీకు అసాధ్యమైనది కాదు. because you shed your blood for them. ఎందుకంటే నువ్వు నీ రక్తాన్ని చిందించి By your stripes we are healed. నీ యొక్క పుణ్య గాయముల ద్వారా వారి స్వస్థత. I speak your healing into those who are watching right now. వారి జీవితంలో దాన్ని చూస్తున్న దర్శకులందరి జీవితంలో నేను స్వస్థత ప్రకటి. I release your favor into their life. వారి జీవితంలో నీ కటాక్షాన్ని నేను కుమ్మరిస్తాను. Every curse upon them I break it in Jesus' name. జీవితంలో ప్రతి శాపాన్ని తురించి వేస్తున్నాను. Heal them, O Lord. స్వస్థపరచు ప్రభువా. Let them know your grace and mercy. వారి నీ కృపను నీ యొక్క కనికరాన్ని తెలుసుకుంటూ కృపను దయచేయి. In Jesus' name we pray. యేసు పరిశుద్ధ నామమున ప్రార్థిస్తున్నాను. Amen. ఆమేన్. God bless you. ప్రభు మిమ్మల్ని ఆశీర్వదించును. And I pray that as you have prayed this prayer, God will change your life from today onwards. మీరు ఈ ప్రార్థన చేసినట్లయితే దేవుడు మీ జీవితాలను మారుస్తారని నేను విశ్వసిస్తున్నాను. God bless you.